శ్రీ విష్ణు రూపాయ నమ శివాయ. అందరికీ నమస్కారం. అరుణగిరి స్పిరిచువల్ లైఫ్కి స్వాగతం. మీరు మొదటిసారిగా మా ఛానల్ చూస్తున్నట్లయితే ఇలాంటి మరెన్నో మంచి మంచి వీడియోస్ కోసం తప్పకుండా సబ్స్క్రైబ్ చేసి ఈ ఛానల్ని ముందుకు తీసుకెళ్తారని ప్రార్థిస్తున్నాము. ఓం మహాగణాధిపతయే నమః. శ్రీ గురుభ్యో నమః. బ్రహ్మోవాచ నమస్యేయన్మయం సర్వమేతత్సర్వమయశ్చయః విశ్వమూర్తిః పరం జ్యోతిర్యత్తద్ధ్యాయంతి యోగినః యరున్మయో యో యజుషాం నిదానం సామ్నాం చ యో యోనిరచింత్య శక్తిః త్రయీమయః స్థూలతయార్ధమాత్రా పరస్వరూపో గుణపారయోగ్యః త్వాం సర్వహేతుం పరమం చ వేద్యమాద్యం పరం జ్యోతిరవేద్యరూపం స్థూలం చ దేవాత్మతయా నమస్యే భాస్వంతమాద్యం పరమం పరేభ్యః సృష్టిం కరోమి యదహం తవ శక్తిరాద్య తత్ప్రేరితో జలమహీపవనాగ్నిరూపాం తద్దేవతాదివిషయాం ప్రణవాద్యశేషాం ఆత్మేచ్ఛయా స్థితిలయావపి తద్వదేవ వహ్నిస్త్వమేవ జలశోషణతః పృథివ్యాः సృష్టిం కరోషి జగతాం చ తదాద్యపాకం వ్యాపి త్వమేవ భగవన్ గగనస్వరూపం త్వం పంచదా జగదిదం పరిపాసి విశ్వం యజ్ఞైర్యజంతి పరమాత్మవిదో భవంతం విష్ణుస్వరూపమఖిలేష్టిమయం వివస్వన్ ధ్యాయంతి చాపి యతయో యతాత్మచిత్తాః సర్వేశ్వరం పరమమాత్మవిముక్తికామ నమస్తే దేవరూపాయ యజ్ఞరూపాయ తే నమః పరబ్రహ్మస్వరూపాయ చింత్యమానాయ యోగిభిः ఉపసంహర తేజో యత్తేజసః సంహతిస్తవ సృష్టేర్విధాతాయ విభో సృష్టౌ చ అహం సముద్యతః. మార్కండేయ ఉవాచ ఇత్యేవం సంస్తుతో భాస్వాన్ బ్రహ్మణా సర్గకర్తృణా ఉపసంహృతవాంస్తేజః పరం స్వల్పమధారయత్ చకార చ తతః సృష్టిం జగతః పద్మసంభవः తథా తేషు మహాభాగः పూర్వకల్పాంతరేషు why దేవాసురాదీన్మర్తాంశ్చ పశ్వాదీన్ వృక్షవిరుదః ససర్జ పూర్వవద్బ్రహ్మా నరకాంశ్చ మహామునే. ఇతి శ్రీమార్కాండేయ పురాణే శతతమో అధ్యాయే బ్రహ్మకృత శ్రీ ఆదిత్యస్తవం.